เกือบไปตัดออกไปทางหน้า อันนี้คือที่มาของคำว่าเค้กสองชั้นเนาะ เอามือออกก่อนเด้อทางนี้ นี่นะทุกคน ชั้นเทิงกับชั้นลุ่ม เดลิเวอรี่ใช่ไหม แก๊ปบ้านี่ จ้ะ ป้าด เค้กเด้อจ้า เค้กเด้อจ้า เค้กเด้อ ฮับส่งเค้กทั่วราชอาณาจักร จ้ะ กลุ่มบ้านที่สาม เมืองสองคอน แขวงสะหวันนะเขตจ้า หาบริการดีกว่านี้บ่มีอีกแล้วเนาะ ผัวพร้อมเมียเพียง สั่ง เซ็งตอนใดได้ตอนนั้น เดิกดื่นเที่ยงคืน ขอนแจ้ง เจ้าเกิดตอนใด เกิดตี 1 ตี 2 ตี 3 ข้อยสามารถส่งให้ได้จ้า จ้ะ ที่ร้านเค้กแสงจันทร์วันเพ็ญเดือนมืดจ้า เค้กก็มีแต่งามๆ มึงแน่พุ่น งามๆ เค้กนั่น คักอีหลีเนาะ เค้กอร่อย ทั้งแซ่บอีก หวานนุ่ม หวานนุ่ม ละมุน แป้งนุ่ม แป้งนี่ก็ละลายในปาก ละลายในปาก ลงมา ป้าด ลงมาสองข้างนี่ ข้อยอยากกินลาบ ข้อยสิให้ค่ารีวิวเท่าใดวันนี้แสง ผัวพร้อมเมียเพียงเนาะ ส่งเค้กสองชั้นเนาะ ส่งเค้กเด้อ ขอบใจเด้อ สั่งจอง ที่มาอุดหนุนร้านเฮา ผู้ใดมีวันเกิดวันหยัง จ้ะ เด็กน้อยทั้งผู้ใหญ่นะคะ เฮ็ดให้ได้ สั่งจองเข้ามามีแบบให้ได้เบิดนะคะ หรือว่า 14 กุมภาที่สิมาฮอดนี่ก็สามารถสั่งเค้กไปเซอร์ไพรส์เมียก็ได้เด้อเนาะ ผัวเซอร์ไพรส์เมีย เอาก้อนซ้ำไหโอ่งนี่ก็ได้ อันนี้ความคิดดี เออ เซอร์ไพรส์เมียเด้อ เออ เมียต้องมาก่อน เออ อัน อันนี้ก็เค้ก มื้อ 14 วาเลนไทน์นี่แกนแก๊ปบ่ว่างเด้อจ้า เก็บก็สิไปฉลองวาเลนไทน์กับผัว เออ เช้าแท้งจะเตรียมเฮ็ดเมีย ข้อยสิสั่งเค้กไปไว้ เอา ถูก มันสิเซอร์ไพรส์ว่าผัวบอกให้เซอร์ไพรส์ อยากได้เค้กนี่นะ ถ่ายอีกก็ได้ ถ่ายมาต่อ เจ้าสิเอาจักก้อน เจ้าสิเอาจักก้อน ไปๆ ขอว่าประมาณเที่ยงคืนพุ้นละฮอด วันอะไรอ่ะ วัน 14 วัน 14 กุมภามันคือวันอะไร วันแห่งความรัก ความรักคืออะไรอ่ะ เอา ความรักคือคนสองคนเซิงกัน สึกแต๊บกัน ว่าแบบสุภาพแน่ เดี๋ยวนี้ปี 2026 แล้วเขาใช้คำว่าแต๊บ เนี่ย ฉันกำลังจะไปอิจฉาคนอยู่ เอา แต่สิไปแสดงความอิจฉาให้มันเต็มสุดเด็ดสุดเด็ด สมกับสิเขาให้สมญานามฉันมา เธอ ฉันมีความอิจฉาอยู่ในตัว คืออยากแค้นๆ อิจฉา เนาะ มันตั้งแต่เกิดนะคะ ความรู้สึกว่าแค้นนี่ต้องชำระ เห็นผู้ใดได้ดี เนาะ บ่ได้ เห็นผู้ใดได้ผัวหล่อแน่บ่ได้ค่ะ ฉันอิจฉา มาหน่อยเนี่ย แน่เบิ่งหน้าผัวเจ้าของเบิ่งบ่ มันก็บ่หล่อส่ำกู เขาส่ำกูวะ ไปแล้วค่ะ โอเค โอเค ทุกคน ไป มาสิบ่ฮอดลูกค้า จะเห็นหึงไหม เดี๋ยว เอาไหม ไปแล้วนะจ๊ะ เอาไม่เอาไม่เอา ไปเลยจ้า จ้า เอาไม่ไปเหรอ ลืมใส่เลขอะ มาส่งเค้ก มาส่งปลาย่างข่อยแต่ว่า ฮะ มาส่งเค้กจ้า มาส่งเค้กเด้อ มันบ่พอทานเลย ตื่นกูบ่ไป ว่าดีเจมาส่งแขก โอ้ย มาส่ง มาส่งเค้ก มาเอ้ย เป่าเค้ก มาเป่าเค้ก คือวันเกิดเจ้าได้เป่าได้ไหม วันเกิดเจ้าแม่นบ่แม่เสี่ยวมื้อนี้ คือวันเกิดเจ้าได้มื้อนี้นะ คือได้เว้ย มาจะไปเว้ย สบายดีจ้า ผู้ปิ้งเป็ด สบายดี สบายดีเด้ออ้าย สบายดีเด้อ สบายดี สบายดี เจ้าสิเห็นหน้าเนาะ คลองแล้วคลองวันอยู่ ก็จะ มือนี่สิเป็นจังซั่น เห็นโตแน่จ้า นั่นเด้ ผู้ซื้อ เฮ้ย ผู้ซื้อก็เว้าใส่ดีดี หน้าน่ะนวลคือ มีงานกินอีกแล้วพี่น้อง มื้อนี้มีงานกินอีกแล้ว กว่าสิได้เห็นหน้าเจแหล่เนาะ ตั้งแต่พุ้น มื้อบุญพุ้น บ้านนะคะ ตัวดำค่ะ แม่นบ่ ออกแต่กลางคืนบ่ บ่เหลือคันเหลือมันเนียนแล้ว มึงเอาเกิดใหม่ มันเนียนแล้ว มึงนอนลง มันเนียนแล้ว คือว่ามีที่นอน ไม่ใช่เจี๊ยบดิ ออกแต่เฮือนอยู่บ่ เป็ดจักโตเจ สี่ตัวค่ะ เป็ดสี่ตัว ครัวเพิ่งเสร็จ ครัวเพิ่งเสร็จ จับว่าเป็นคนคั่ว ก็ถ้าเขยใหม่มาครัวซอยกับบ่มาเนาะ เขยใหม่ ผู้ใดเขยใหม่ คนละนั่งคนละนอนฝากกับบ่มา ไผเขยใหม่นั่น จักแล้วเหรอ เขยใหม่ มันมีหลายคู่ มันมีหลายคู่อยู่ หลายเขยใหม่นั่น เว้านั่น เจแหล่เว้าให้คิดอีกแล้ว หญิงเก่าแฮง จำบ่ ข่อยได้กินแต่แม่งแต่แม่งว่าขี้เมียงได้กินเนาะ เฮ้ย อย่ามาเว้า ใช่ น้ำยา น้ำยายัง มาฉีดอันเมียงอยู่ เอาเป็ดโกะนะเจ๊ เป็ดโกะ เออ ได้อยู่ ขาสอง วันนี้เป็ดกี่ตัวคะ กี่ตัว เจ๊ เจ๊แล้วว่าเป็นคนมัก บ่าวเสือจ้า ทำนะคะ บ่าวเสือเป็นคนหมัก รสเดิม อร่อย นั่นแล้วมันเอามาใส่ปนกันมันก็ล้นแต่ว่า ส่วนทางนี้ก็สิเป็นเลือดแปงพี่น้อง เลือดแปงเป็ด เลือดออกน้ำให้ข่อยออกในหน้าจะไม่ เดี๋ยวไปทางไฟมันวิ่งมา น้ำมันนี่ โดยถกออกเอาตามแม่ก่อน ลูกใต้สันน่ะแห้ง ซุ่มสองนางยังบ่มาพี่น้อง เบิดสองโตไล่ขาหัวกันนี่ ยังบ่ได้ล้างจำได้เปล่านะ มันบ่ให้ข่อยจับ ไปหาแน่เจ้านะ เจ้าไปจับให้ข่อยแน่ เอาไว้ดิแกงไม่บ่ซื้อแกงมั้งบ่เอาลาบเลือดมาให้กู เอาไปเอามันนะครับ เอาแหละ และสองนางหันสิมาแล้ว แซ่บถามเนี่ยเห็นมา บ่แม่นนะเพิ่นไปดอนบ่มื้อนี้นะ ซุมเจ้าบ่ได้ไปนำบ่ บ่เลยโอ้ยบ่จักมันบ่จักอีหยังเองก็คิดว่าเออคันใต้ พยามันล่ม โอ้แม่นเฮาย่านล่มอยู่ ล่มแห้ง อ๋อ หนึ่งคนมันมา สองก็สิค้นอีก ขึ้นไปขึ้นมาแล้ว บ่เขาก็ไปหลายลำอยู่ เขาก็เอาเฮือลำใหญ่ไปแม่นหวา สองสามลำ ไปก็เฮ้ยอย่ามันยากเขาเจ้า เองก็เลยบ่ไปก็เลยเลาะล่องส่งมาข้าวโพดลบลงมาก็มาเปิดน้ำใส่เฮือนแบบข้ามมา เขาชวนต่อ ขนาด นักธุรกิจ ธุรกิจอีหยังก็เปิดน้ำใส่เฮือนกับนักธุรกิจ ธุรกิจส่วนกลางเขาว่าท่านจะส่งเขาว่าแม่ เยอะบ่ เอาปูแล้วบ่ฝายา ก่อนนะว่าเจ้าฮอดแต่เฮิงเลยได้ โอ้ย ไฟดับน่ะแล้วก็อัน ข่อยมาแวะเฮือนเขา เหี่ยว แสงเลย เหี่ยวก็เหี่ยวโพดเหี่ยวโพดเหี่ยวบักโมเหี่ยวบักแตง โอ้ยมันเอาสองเตือนกันเหี่ยว เดี๋ยวมาตั้งโมงว่ะ ต่อได้บริหารกะลีน้อยหันกะลีเท่า รู้สึก รู้สึก ไม่ เอ้ย เอ้ย ไปไฟกะลีมาแล้ว อย่ามาว่าหันกะลีน้อยกะลีแม่โป้ อ้าว บ่แม่นไฟเจ้าวะ โมงสุกอะมาเลยเว้ยไฟเพิ่น เสียดหยังเนี่ยนะ เสียดน้ำจิ้มบ่ อันแต่งอันข้างหน้า เขาอัน แต่เก่าเนาะ กินยามใดก็บุ้มๆยามนั้น เดี๋ยวแล้วบ่ค่อยได้ออกมา เพราะว่าเขาว่าจะคือเฮือนน้อยนี่เขาว่า จะคือตู้หันน้อย บ่ได้หันน้อยและหันใหญ่ มันมาบอกให้กู หันใหญ่ โอ้ย หนามยังบวมอยู่มันว่า ไม้กูบ่ทันตายกูสิไปกินอะไรมันล่ะ ใส่มันคือบ่เย็นเบียร์ให้กูกิน บ่มีบ่เบียร์นะกะ บ่ อื่นบ่ได้ซื้อ จะขายพี่ นี่ กิน มีของเฮ็ด มีของ มีเครื่องครัวครบอยู่แล้ว อยู่ในนี่นะ ขออนุญาตเด้อ เฮิงจะมาแล้วก็บ่อยาก แขกหลาย พอลงอีกตุกหนึ่งแล้ว โอ้ย อันนี้ไปเจอซ่ายันหน้าดำยันหมอกจืดหน้าจืด ของบ่ออกของข้ามอีก โหกันไปโหกันมาอีก มันผัดบ่ใกล้กันเด้อติ เขาผัดมาหุ่มอยู่น้ำเจ้า เออ เจ้าตรงลงสองตุกอันน่ะ อ้าว ต้องหาสปอนเซอร์อีกแล้วตูบหนึ่งอีก สปอนเซอร์อีกแล้ว เอาเขามาก็อยากซื้อเป็นของเจ้าของก็ซื้อ คันเว้าแบบนี้อย่ามาใกล้จักเทื่อเด้อ น้อยใจได้บ่ เออ น้อยใจนะ คันเว้าแบบนี้นะ ชนะอย่ามาใกล้จักเทื่อ เพิ่นยังบ่แล้ว เลยบ่มีผู้ไปหาเด้ โอ้ย ของบ่อ่อยแห่งคักแต่ว่าเนาะเอ้ย เอาไว้ให้คอยเศร้าบัดยามบุญ บ่ มีโป้งมีเป้ห้อยต้นโต้นอีกอันนั้นเด้ อีกมามากได้อันนั้นน่ะ โอ้ย หาประกันต้องกล้า เรา รับนี่แล้ว เราเฮ็ดตูบแล้วเหรอวะ อ๋อ ว่าจะมันหนักเลยก็เลยบ่ โอ้ย แต่ว่ามันลูกแห้งเด้อเจ้ คันบ่มีลูกแล้วมาคอยเด้อ นั่นเด้ ลูกคอยหลายหลาย ข่อยน่ะย่างกายกัน ข่อยก็ยังมาน โอ้ เจ้าคือมีความสามารถ ให้เจ๊แหละ งาม ก็ยังว่าคนมันงาม เจ๊แหละ มื้อนี้สิขออนุญาตเล่าเลยได้มื้อนี้นั่น เล่าอีหยัง ห้วย สิดูเล่าเจ๊ พร้อมครอบครัวได๋ เจ๊แหละ เจ๊แหละพร้อมครอบครัว พี่อ้ายนะ เอาไปนำเด้อ ไปตรูดบ่ เจ้าต้องไปตูดได๋เจ๊ มันขาดเจ้า มันงานมันก็บ่มีสีสันพอปานใด มันจักโก้ จักโก้ คันเจ๊แหละไป เจ้าจำได้บ่ มื้อบุญบ้านนั่น ม่วนว่าซั่นเจ้าไปนั่น เออ ใครที่เดินเลย เพื่อนอัน แล้วมื้อบุญบ้านเจ้า เจ้าบ่มาหาข่อย คือเดี๋ยวดิ มื้อนะบ่ ย่องไปดิ มื้อนั้นมันบ่มีสติแล้ว คือสิแล้ว มันบ่มีสติออกมาแล้วมื้อนั้นน่ะนะ มันก็แบบว่าเฮายกขึ้นโคตรอลัง อุ๊ย สุก มาเด้อ มาเด้อ พี่น้อง ออกหลาย มากินปิ้งเป็ดเด้อ เจ้าสิกลับเพิ่งใดอ้าย อย่าฟ้าวกลับเด้อ อยู่งานซะก่อน อยู่งานซะก่อน บ่ได้กลัวงานนะ สิมาเล่าได้นี่นั่นน่ะ มื้อใดล่ะ ฮะ เล่าแล้ว เร็วๆ นี่แหละ บ่ มาเล่ากะแบบว่าเฮา มีนา สิ้นเดือน ว่าสิเมือวันที่ 29 เอา เอา ฮอดวันที่ 29 ว่าฮอด 28 เด้อ เดือนนี้ 29 เดือนนี้ 29 มื้อ เบิ่งปฏิทินก็คือว่า 28 29 เดือน เหรอ นี่แสดงว่า เอ้า โอ้ย ก็เหลืออีก 2 มื้อก็ได้ สิห่างกันได้ 29 วันที่ 1 แต่งานกับวันที่ 1 อย่าฟ้าวเมือ วันที่ 2 ก็ได้ นานเด็ก คันเด้อ มาก็ไปเว้าหลายๆ เด้อ มาสายหลักกัน ไปสิไปตั้งแต่ 8 โมงเช้า จน 8 โมงเช้าเด้อ เจ้าไปแต่ 6 โมงก็ได้เจ้เจ้านั่น เออ พอเสี่ยวกะเล่าแต่พออื่นบางแน่แม่เสี่ยวอยู่นี่ แม่เสี่ยวสิเล่าอยู่ สิเล่า เจ้าบ่ เจ้านั่น กันแน่เอาตัวเจ้าเล่าก่อนจะไปให้อันแม่เสี่ยวซะเด้อ บ่เอากัน เด้อ พอเสี่ยวเจ้าน่ะเด้อ จักคนไว้อยู่ได้นี่ จักคนไว้อยู่นี่ สิเล่าเบิดพร้อมครอบครัวเด้อ มาเลยนะ ผู้ใดมีคู่น่ะพร้อมครอบครัว ผู้มีครอบครัวว่าไปผู้เดียว พร้อมคู่ฮัก อุ้ย เบียร์คือหวานเธอรวย เฮ็ดแจ่วตับบ่ แม่นแม่น เฮ็ดแจ่วตับพี่น้อง บ่ได้กินเฮิงแล้วเนาะพี่น้องเนาะ กินซีมือเสืออีกแล้ว มาเลยเด้อ หลายๆ คนก็บอกว่า พี่น้องเอ้ย แต่มื้อน่ะขอโทษขออภัยเด้อ อย่าว่าซั่นว่าซี่ เฮาเมื่อยมื้อนั้นนั่น เมื่อยจังเลย ซุมเฮาก็เลยบอกว่าแล้วมันก็ค่ำแล้วเด้ กว่าสิเฮ็ดนู่นเฮ็ดนี่แล้ว นั่งเฝ้าอยู่สวนเฮ็ดหั่นเฮ็ดนี่ ข้อยสิได้ไปไส เดี๋ยวเบิ่งแล้วขอบ่ได้ถ่ายคลิป นี่ถ้าดินเขาสิมาถมฟังมือหลายมื้อบ่มาจักเทื่อ สิมาถมอยู่ไส อ๋อ ดินเขา ซุมมันเอื้อซุมน้ำขึ้นบ้าน คันพากันอยู่แต่เฮือนลงมาเฮือนนะเขานอน บ่เป็นหยังเมื่อย แดด แดดดีเนาะ สวยมากเลย ฮ้อนแฮง เออ แดดใหม่ แดดฮ้อน สูงไปใส่สวนเลยเนี่ย สวน ไปพี่น้อง อำลาพาจากแล้วพี่น้อง ขอบคุณ ขอบคุณเด้อที่เข้ามารับชมพี่น้อง ฝากดูโฆษณาเด้อพี่น้องเด้อ ลองสูบไม่ดอก เป็ดจักตัวหนึ่งกันมันเฮ็ดก็ได้เลย ไอ้เนี่ยต้องเอาเป็ดมาให้บ่ ไอ้ออยเฮ็ด ไปแล้วพี่น้อง สวัสดีครับผม